제가 조금 다르죠? 되게 넓거든요? 오늘은 왜 책상이 바뀌었는지 궁금하시죠? 그 이유는 바로 제가 먹방을 합니다. 제가 먹고도 싶었던 마크정식을 드디어 만들어 보는데요. 네, 근데 제가요 원래 자이언트 떡볶이, 그냥 떡볶이 준비해야 되는데 오리지널 제가 매운 거 잘 못 먹어서 달콤 자이언트 떡볶이 준비했어요. 이해 부탁드려요. 새로 나온 건데 나도 정식을 만드는 걸 보고서는 저게 더 안 맵구나라는 걸 알고 그냥 자이언트 떡볶이 한번 먹어봤는데 한 번 먹어봤어요. 그래서 한번 새로운 거를 먹어보도록 하겠습니다. 그럼 준비물 뿅! 짠! 시에서 전부 사갖고 왔어요. 일단은 첫 번째 준비물, 여러분 제가 잘못 사온 것 같아요. 마늘 떡볶이에요. 그래도 달콤할 거예요. 네, 그래도 달콤할 거예요. 아무튼 자이언트 떡볶이, 두 번째로 빠질 수 없는 코코코 스파게티. 이거를 제일 많이 쓰셔서 이거 하나 사왔는데요. 이것도 CV에서 팔아요. 은성 마늘 프랑크. 오늘 마늘 마크 정식이네요. 마지막으로 라면 속 치즈가 필요합니다. 일단은 이 자이언트 마늘 떡볶이부터 한번 조리를 해볼게요. 제가 손톱이 없어서 됐다. 아니 나도 언니가 먹었던 순대였나봐요. 순대 없는데 있을 줄 알았어. 이거는 버려요. 뚜껑 열면 주재료 이 소스와 또 계량이 들어있고요. 이거는 로웨이. 그럼 여기다가 조리 방법을 한번 해봤지만 그래도 한번 더 해야 될 것 같아요. 용기에 떡볶이와 소스를 넣습니다. 여기 있는 이거 방부제 같은 거는 빼줍니다. 이게 먹으면 안 돼. 떡이 되게 조금조금해서 다 있더라고요. 이거 방부제 빼고 양이 좀 더 많아진 듯한데? 그 다음 소스를 넣습니다. 김준현 씨가 이거 진짜 맛있다 했거든요. 오늘 채널에서. 뭔가 안 매울 것 같아! 근데 저는 마늘 잘 먹습니다. 그래도 마늘 냄새! 그래도 조금 남길게요. 한번 손에 묻은 소스 먹어볼게요. 달콤한 걸 했으면 좋겠다. 달아. 그 다음 온수를 용기에 표시된 선까지 잘 부어주면 접니다. 물 나와라! 뿅! 네, 여러분 제가 물을 부어주면 그 다음에 잘 저어주고 그 다음 전자레인지 이제 3분 30초 조리라네요. 제발 빨리 익어라. 너무 약해. 더 넣을게요, 소스. 여기다 쓰레 같은 거 넣어야 돼요. 다시 한번 섞어줍니다. 마늘 냄새. 뚜껑을 닫아주고요. 전자레인지에서 3분 30초 데워주고 있게요. 뿅! 제가 익는 동안 이 코코코 스파게티를 아주 재빠르게 3분 안에 만들어 보도록 하겠습니다. 이 코코코 스파게티는 제가 많이 먹어봐서 압니다. 이 정도만 반 정도만 뜯으시면 돼요. 그 다음에 여기다가 프레이크만 넣습니다. 이거 넣으면 망해요. 아무튼 이렇게 프레이크만 넣어주시고요. 이니도 넣고 하나 더 이렇게 해준 다음에 이 떡에 있는 거는 버려주시고 이렇게 해준 다음에 물을 부어준다. 물 하나 뿅! 지금 물 대표인데요. 빨리 그 다음에 여기 그 위에 안 나오게 이렇게 이렇게 잡아주세요. 하나 다 되어졌는지 한번 보도록 할게요. 다 되어져라 뿅! 조리하는데 5분이 걸리다니. 5분이 안 돼! 5분이 걸리다니. 아무튼 여러분들 지금 몇 초밖에 안 남았어요. 아무튼 나와라 뿅! 여러분들 오마이갓 여러분. 아무튼 이렇게 해주시고 지금 자연스럽게 다 됐어요. 여러분들 가족이요 뿅! 여러분들 됐습니다. 드디어 들어가자. 지금 너무 급해요. 타이밍이 잘 안 맞춰져서 죄송합니다 여러분들. 아무튼 섞을게요. 아무튼 얘부터 아무튼 자연스 색깔보다 왜 이렇게 원하냐? 또 카메라 너무 진하게 나온다. 제발 달아라. 제발 내 부탁인데 제발 달아라. 아무튼 이거 시켜줍니다. 아무튼 시켜줄게요. 그 다음에 요 액상 스프부터 넣어주셔야 돼요. 액상 스프부터 꼭은 아니지만 스프는 이거 다 안 넣으라는 말은 없거든요. 저는 이게 맵지 않아서 그냥 잡아요. 당연히 안 맵겠죠. 스파게티인데 매울 리가 없겠죠. 아무튼 그 다음에 이거 넣어주시고 그다음 빨간색 해야 돼요. 빨간 바로 오픈. 오마이갓 슈슈슈슈 섞어줄게요. 네, 아주 재빨리 섞었는데요. 넣어줄게요. 한번 시야야야 섞어주고 정답! 더블 업! 와우! 2인분 탄생! 이거는 그냥 딱 납치요. 그 다음 자 섞어줍니다. 아주 뜨거울 것 같네요 여러분들. 아주 김이 모락나네요. 우와, 이거는 맛있으러 오는 게 아니라 화상입을 하고 먹는 듯. 아무튼 이렇게 한 다음에 소시지. 이게 아니 진짜 짜증나. 느리게 뜯어도 되지.
등장. 이거를 자릅니다. 데코레이션 해주는 거죠. 그야말로. 야호! 딴딴딴딴딴. 많고도 많은 분들이 이 마크정식을 먹었죠. 이 많고도 많은 분들이 정식을 먹었겠죠. 심지어 갓세븐의 마크까지 먹었어요. 됐습니다. 예쁜 거 따위는 필요 없다. 그 다음에 소시지를 잘 펴발랐습니다. 그 다음에 이게 뜨거워서 그냥 치즈가 녹을 것 같아요. 뭔가 지금 치즈가 너무 녹아가지고 방풍제? 아니 방풍제라네. 아무튼 이거는 그 다음에 그냥 섞으면 얘가 스스로 지 스스로 녹을 것 같은 느낌이 들어서 한번 섞어볼게요. 우와 진짜 너무 짜져. 여러분들 제가 방금 신기한 일을 목격을 했는데요. 진짜 녹습니다. 보이시나요? 아무튼 섞어볼게요 다시. 네, 여러분들 다 섞었는데요. 먹어보게 습니다. 너무 궁금해. 한번 먹어볼게요. 다시 또 화가 날 뻔했어. 여러분들 뜨거운 건 먹으시면 안 됩니다. 그래도 너무 맛있네요. 와우 치즈가 녹았어요. 얼마나 뜨거우면 그 뜨거운 걸 제가 먹었답니다. 너무 맛있어서 침이 도네요. 그래도 한번 이 수저에다가 올려서 먹어보고 싶지만 너무 짱이에요.